ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހެއްގެ ދަރިއެއްގެ ޅަދަރިއެއްގެ ފުރާނަ މަލާއިކަތުން ހިއްޕަވައިފިއްޔާ، އެ އިލާހު އެ މަލާއިކަތުންނާ ސުވާލު ކުރައްވާނެ، އިލާހު ދެނެވޮޑިގެންވޭ އެކަން ހިނގާ ދިޔަގޮތް. އެހެން ނަމަވެސް، އެކަލާނގެ ވަނީ ކަންކަން ހިންގެވުމުގަ ނިޒާމްތައް ލައްވާފަ، މަސައްކަތްތައް ބައެއްކަންކަން މަލާއިކަތުންނާ ހަވާލު ކުރައްވަނީ މި ކައުނުގަ ވަކި ތަރުތީބެއް ލެއްވުމަށްޓަކާ. މަލާއިކަތުންނާ އިލާހު ސުވާލު ކުރައްވާނެ، ތިޔަބައިމީހުން ތިމަން އިލާހުގެ މިވެނި އަޅެއްގެ ހިތުގެ މޭވާ ހިއްޕެވި ހެއްޔޭ؟ ދަރިއަކު ގެންދިޔައިމަ އަޅުގަނޑުމެން ވަރަށް ހިތްދަތިވޭ. އެބޭކަލުން ދަންނަވާނެ، އާދޭ، ﷲ ވަޙީ ކުރައްވާނެ، ތިމަން އިލާހުގެ އަޅާ ކީކޭ ބުނީ އެކަމާ ބެހޭގޮތުން؟ އެބޭކަލުން ދަންނަވާނެ، حمدك واسترجعك، އެބަ އިލާހަށް ޙަމްދު ކުރީ. އޭގެ މާނައަކީ ދަރިފުޅު ގެންދިޔާމަ، ދަރިފުޅުގެ ފުރާނަ ދިޔާމަ، އެ އިލާހު ކުރިމަތި ކުރެއްވި މުޞީބާތެއް، އެކިން ކުރެއްވި މުޞީބާތަށް ރުހުމަށްވުރެ އަދި މާ މަތިވެރި ދަރަޖައެއްގެ ވާހަކަ އޭނަ ބުނަނީ، الحمد لله. މާނައަކީ އޭނާ އުފާކުރީ. ﷲ ޖެއްސެވި މުޞީބާތަށް ކެތްތެރިކަމުގެ ލައްޒަތާ އުފާ އޭނާ ލިބިގަތޭ. ކެތްތެރިކަމަށްވުރެ މާ މަތީ ދަރަޖައެއް އެއީ، އެކަން ކުރިމަތިވީތީ އޭނާ އުފާކުރުން. ﷲ ޙަޟްރަތުން ސަވާބު ލިބޭނެ މަގެއް އޭނަ ތަނަވަސްކުރެއްވީތީ އޭނާ ހިތްހަމަޖެހުން. حمدك واسترجعك. އެބަ އިލާހަށް ޙަމްދު ކުރިޔޭ އަދި ބުންޏޭ، إنا لله وإنا إليه راجعون. އަޅަމެން ފޮނުއްވުނީ ވެސް ﷲ ގެ ޙަޟްރަތުންނޭ. އަދި އަޅަމެން އެނބުރިދާނީ ވެސް އެ އިލާހުގެ ޙަޟްރަތަށޭ. އެހެންވީމަ އެ އުޞޫލު ހިނގާ ކަމެކޭ. ދަރިޔަކު ދެއްވީ ﷲ، ގެންދަވަނީ ވެސް ﷲ. މުދާ ދެއްވީ ﷲ، ގެންދަވަނީ ވެސް ﷲ. ޞިއްޙަތު ދެއްވަނީ ވެސް ﷲ، ގެންދަވަނީ ވެސް ﷲ. ދެއްވި ފަރާތުން ގެންދެވުން އެއީ ޠަބީޢީ ކަމެއް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ابنوا لعبدي بيتا في الجنة وسموه بيت الحمد. ތިމަން އިލާހުގެ އަޅާއަށް ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާށޭ. އަދި އެ ގަނޑުވަރަށް ބައިތުލް ޙަމްދޭ ކިޔާ ނަން ދެއްވާށޭ. ޙަމްދުގެ ގަނޑުވަރޭ ކިޔާ ނަން ދެއްވާށޭ. ކީއްވެގެންތޯ؟ ﷲ ޖެއްސި މުޞީބާތެއްގެ ސަބަބުން، ދަރިއަކަށް ޖެއްސެވުނު މުޞީބާތެއްގެ ސަބަބުން އޭނަ އެކަމަށް ރުހި، އޭގެ މުޞީބާތުގެ ލައްޒަތު އޭނަ އިޙްސާސް ކުރެވުނު. އެހެންވީމަ، ޤިޔާމަތް މަޙްޝަރުގެ މައިދާނުގަ އޭނަ އެންމެ ކަންބޮޑުވާ ދުވަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައި އެ ދަރިން އޭނަ ޝަފާޢަތްތެރިވާނެ. އަދި ޤިޔާމަތް ދުވަހު އޭނާގެ އިސްތިޤްބާލުގަ އޭނާ އެ ދަރިއަކާ ވަކިވިކަމަށްޓަކާ ހިތާމަކުރި ދަރިފުޅު އޭނާ ފުރަތަމަ އިސްތިޤްބާލު ކުރާނެ. ހަމަ ޔަޤީނުން ވެސް ނޭނގޭ މީހަކު އައިސް މަރުޙަބާ ކިޔުމަށްވުރެ، އެ ދަރިއަކާ ވަކިވުމުގެ ހިތާމާގަ އޭނާ ހުރި ދަރިފުޅު ޤިޔާމަތް ދުވަހު އޭނަޔަށް މަރުޙަބާ ކީމާ، އޭނަ ލިބޭ ހިތްހަމަޖެހުން ބޮޑުވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުދިންނަށް، އިސްލާމުގެ އަހުލުވެރިން ކުދިންނަށް އަންގަވާނެ، ތިބާމީހުން ސުވަރުގެ ވަންނާށޭ. ކުދިން ދަންނަވާނެ، ތިމަންމެން ސުވަރުގެ ވަންނާނެ ތިމަންމެންގެ މައިންބަފައިންނާ އެކުގައި. ﷲ ވަޙީ ކުރައްވާނެ، މައިންބަފައިންނަކީ އެ ޝަފާޢަތް ޙައްޤުވާ ގޮތަށް ދުނިޔޭގެ ޙަޔާތް ވޭތުކޮށްފައިވާ ބައެއްކަމުގަ ވާ ނަމަ، ﷲ އަންގަވާނެ މައިންބަފައިންނާ އެއްކޮށް ސުވަރުގެ ވަންނާށޭ. އެހެންވީމަ އެ ދުވަހު އަޅުގަނޑުމެން ދުނިޔޭގަ މި ހިތްދަތިވި ހިތާމަވި ކަންތައް އެއީ އެ ދަރިފުޅު ދުނިޔެއިން ދިޔުން. އެކަމަކު، އުޚްރަވީ ޙަޔާތުގަ އެންމެ ކަންބޮޑުވާ ދުވަހު، އެންމެ ބޮޑު އުފަލެއްކަމުގަ އޭނާ ދެކޭނީ އެ ދަރިފުޅު އަޅުގަނޑުމެން ކުރީގަ ދުނިޔެ ދޫކޮށްފަ ދިޔުން.